자, 각자 업무 보고서 작성하는 대로 제출합니다. 제가 어제 방탄소년단 신곡 DNA 가사 자필로 10장씩 작성해서 오라고 했습니까? 안 했습니까? 어우, 작업하는 게 굉장히 빠르구만. 감사합니다. 같은 사원인데 이게 뭡니까? 잘하고 있어요. 감사합니다. 너는 내 꿈의 출처. 떼끼. 떼끼가 뭡니까? 떼끼가. 예? 떼끼 누구 때리러 갑니까? 태끼 아니에요. 태끼. 이러니까 만년과장 아닙니까? 만년과장.